హలో గాయ్స్, నేను గ్రూప్లో ఉన్నప్పుడు డ్రెస్సింగ్ మార్చుకోవడం ఎలా అంటే, గిల్లులోకి పోవాలి. పోయినాక ఇక్కడ స్టోర్ అనేది ఉంటుంది. స్టోర్ మీద వచ్చినాక ఇక్కడ మనిషి బొమ్మ ఉంటుంది. ఇది క్యారెక్టర్ ఎలా చేంజ్ చేయడం అలా ఉంటుంది. క్యారెక్టర్ రాంగ్ గుర్తు వస్తాయండి. మనిషి గుర్తు పక్కకు ఒకటి డబ్బా గుర్తు ఉంటుంది, అది వస్తాయండి. వచ్చేసినాక డ్రెస్సింగ్స్ మార్చుకోవడం బాయ్స్ అయిపోయింది. ఇలానే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేయండి, షేర్ చేయండి. ఓకే.